시청자 여러분 안녕하십니까? 중화인민공화국 창건 75주년을 맞이한 내 고향 연변은 거리마다 환락의 축복으로 들끓고 있습니다. 시청자 여러분도 국경절 연휴 잘 보내고 계시죠? 고향이란 우리 모두의 애틋한 삶의 터전입니다. 지난 추석에 이어 이번 국경절 연휴에도 많은 분들이 고향을 찾았으리라 생각합니다. 그래서 오늘의 요정아마당은 정다운 내 고향을 주제로 푸근한 고향 노래들로 마련했는데요. 그럼 먼저 우리 함께 노래 가고 싶은 내 고향을 감상하시죠.
타향살이 몇 해던가 망향가 부르면서 향수에 흠뻑 젖은 이 몸을 달래보네. 정다운 내 고향, 내 고향이여. 꿈에서 나 안겨보는 정다운 내 고향. 푸른 파도 가르면서 여객선이 떠나가며 몸 조심하라 말해주던 우리 엄마 생각나네. 도장국을 끓여놓고 이 아들 기다리던 우리 엄마가 보고파서 이 밤을 지샌다네. 정다운 내 고향, 내 고향이여. 꿈에서 나 안겨보는 정다운 내 고향. 정다운 내 고향. 상해에서 근무하는 최옥화 씨가 보내온 요청 사연입니다. 최옥화 씨는 깊어가는 가을밤 고향달을 떠올리면서 나이가 들수록 고향이 그립고 고향에 계시는 부모님이 생각난다면서 부모님께서 항상 건강하시기를 바라는 소원을 담아 노래 리메의 노래를 요청해 왔습니다. 요청한 노래를 이번 순서에 보내드립니다. 아침에 동실 솟아 서로를 비추니 리메대지에 전기가 솟구지에 사랑도 많고 살기 좋은 고향 예술의 고향이라 이름도 높아라 인성의 우리 담아 흥겹게 부르는 노래 바람 따라 구름 따라 이 땅에 울려가랴. 아름다운 선율 맞춰 그 애들이 지은 노래 장단 맞춰 고향 땅에 울려버지니 어머니 강도 반겨 웃으며 산길 세척지에서 소원을 쏘나
계절의 교체는 세월의 흐름을 실감하게 하고 떨어지는 낙엽은 삶을 뒤돌아보게 합니다. 영정시의 퇴직여원인 김명자 씨는 나이를 먹어가면서 건강만큼 소중한 것이 없다는 것을 실감하게 됐다고 합니다. 그러면서 온 가족이 건강하기만을 바라는 일념으로 평소 즐겨보는 소품 사랑 배달을 요청해봤습니다. 김명자 씨의 가족분들께서 함께 감상하면서 즐거운 시간 보내시기 바랍니다. 여기겠다. 이봐. 버투리. 에? 버투리. 또 어디서 나를 부르는? 여기요. 여기라기 어딜까? 여기라니까. 지금 이 안에서 사람이 있을까? 야. 무슨 사람이다. 근데 나는 여기 알고 저기 101호로 배달하러 왔습니다. 배달번호 2019 맞지? 예, 이 전공 식구 맞긴 맞습니다. 네 불렀어. 아, 손님이 불렀을까? 아, 그거 깜짝 놀랐다. 버틀이 하니까 와다닥 놀랐. 아, 죄송합니다. 늦었습니다. 배달번호 28번 이모. 아, 나라. 야, 어제 이럴까? 예? 예? 요거 좀 열어달라고. 높게 말하셔. 아이 느낀다. 이거 좀 열어달라고. 열어달라고. 채워. 야, 이 안은 어째 들어갔을까? 야, 괜찮습니까? 예? 야, 내 이 대표는 내 오늘 그새 야, 그새 에이, 정말 따지. 여기 있습니다. 예. 예, 알겠습니다. 예, 배달. 아, 저 손님. 어때? 잘못 적었습니다. 요 위에다는 받는 사람 주소를 적어야 되고요. 밑에다는 보내는 사람 주소를 적어야 된다고 합니다. 맞소. 더 101호까지 배달아. 101호로? 야, 여기서부터 저기까지? 아이 무슨 포트리 마셀이다 사오야? 배달 하나 할게지. 아이, 뭐, 요리 같이 하면 되는 손님들로 가면 되지. 어째 포트를 씁니까? 어서. 이거 뭐입니까? 아, 뭐이겠어? 배달할 먹어야지. 야, 배달을 하다가 저런 사람 처음 무서게. 이거 또 뭐야? 요구사항 받는 사람을 훈계하듯이 또박또박 말해야 한다. 한 4-3뭐 이런 배달하면 좋지 무슨 뭐 매일마다 10번 갔다 왔다 하면 부자 되겠다. 야. 안녕하십니까. 만능 배달입니다. 저기다 넣으셔. 예. 아, 이야, 무슨 거기다 놓고 가셔. 아이, 그래 게라 잠시 여기 와줄 수 있을까? 예? 여기 와줄 수 있을까? 어째? 아니, 저 손님이 요구 사항이 있어가지고. 요구사항인데 무슨 요구사항? 아이, 어마합니다. 예. 그럼 배달 시작하겠습니다. 예. 인터넷 중독 구매를 즉시 중지하라. 나는 마윈이 아니다. 스마트폰 당장 폐기해라. 점점점. 와다랑 마살 놓기 전에 배달 끝. 예. 포털비 10원. 예. 그 사람이 보냈대까? 아, 고리 큰 삼촌이 보내서 왔습니다. 예. 그 꼬리 큰 삼촌이 내 나그네입니다. 예? 아, 남편이니까? 저 포털비 10원입니다. 예. 배달 하나 더 해주시오. 예, 알았습니다. 만능 배달 의사으로 손님이 시키면 뭐든지 다 한다. 어떻게 딴스를 달랄까? 필요 없습니다. 이거 하시오. 내 인터넷에 뭘 사든지 말든지 떡 먹으면서 상황인가? 예? 무슨 거? 상황인가? 예? 내 똑똑히 말해줄게. 예? 뭐? 나는 인터넷 구매를 계속 할 것이고 더 빠른 인터넷 구매를 위해서는 핸드폰도 최신식으로 바꾸겠습니다. 어째? 무슨 거? 단식 하든지 말든지 예. 굶어 죽든지 말든지 예? 너무 맘대로 하죠. 무슨 거? 맘대로 하죠. 아유, 어째랄까? 핸드폰 바꾸면 바꾸고 내가 하면 상관. 나는 포털인데 내가 어째 그럴까? 요거 한 글자도 빼놓지 말고 저기서 짱펑 안에 있는 나그네 데다가 그대로 배달해 주셔. 아, 이게 그러니까 배달 내용일까? 예? 또 이 방북화? 자, 어디 이런 부부가 다 있니? 아이, 내 뭐, 전에 로공기가 나세? 아, 그리고 내 이제 긴 거 내가 다 어떻게 암송내는가? 다 어떻게 암송내는가? 근데 내가 어째 다 암송냈지?
내 이 총명하다 말. 이제 뭐랬던가? 단식하더니 배달 하면 되겠지 무슨. 저 배달이 왔습니다. 또 무슨 배달? 나오시오. 이거 막혀! 어째 이랬냐? 네. 핸드폰 구매하지 말지. 동방하고 무슨 상관일까, 예? 어째 이랬냐? 내 똑똑히 말해줄게, 예? 지금부터 나는 핸드폰도 받고, 전화도 받고, 집도 받고, 동무까지 싹 바꿔. 야야야야! 단식 하든지 말든지 굶어 뒤지겠으면 뒤지고 동무 만대! 다시! 배달 호텔비 20원입니다. 네. 시간 호텔비. 굶어 죽든지 말든지 배달. 일일 비내네 정말 이게 어쩌라까? 어째 계속 올라가다. 보돌이 예? 배달 하나 더. 아니 나는 20원만 좀 가겠습니다. 자, 예? 어째? 낸 눈이 멀었지. 응? 네 하도 곱게 생기니까 네, 내하고 곱게 결혼해줬더만 네? 이게 요즘 남편이 꼭대기 올라왔다. 뭐 본인까지 못하고 싶어도 응? 내 밖에 나가서 열심히 돈 벌어서 응? 너를 호강시켰으면 남편 공대로 잘해야 되지. 이게라고 눈만 떨어지면 핸드폰 제대로 여자인데 나선 밥 한 개 해도 응? 내가 그렇게 도토리 반가봤는데 네 알먹는 돼지고기 한번 싸왔니 응? 발발이 켜도 니만 나겠다 야. 발발이? 내 인생 최대 실수는 네하고 결혼한 게다. 최대 실수고 최대 악몽이다. 어쩌라까? 예? 이긴 데 샀다 얼마나 해? 이것도 그냥 배달 내야할까? 저희한테 배달이야. 배달이라고? 배달비는 역시 너희 방북하다. 무슨 개라니? 에이 모르겠다. 나도 돈부터 바꾸면서 배달입니다. 야! 아자! 네가 결혼한 게 내 정말 최대한 실수다. 하더니 생긴 게 고급가는 애 니가 잔치를 했지, 어? 내 언제 돼지고기 먹기 싫어서 나는 돼지고기를 한번 싸줬니? 돼지고기 먹기 싶어 죽겠다. 개고 똑똑히 말해줄게. 너는 정말 개를 키워주지 만났겠다. 내 배는 내 옷을 달았으면 다 빠졌지. 어째랄까? 천원입니다. 예? 배달 하나 더 해주시오. 저는 나 싫습니다. 저 배달 배달 하나 더 해야지. 머리털이 싹 빠졌는데 배달을 어떻게 할까? 이제 만능 배달 회사라고 했지. 예. 그 회사 구워 뭐니까. 예. 손님이 시키면 뭐든지 다 한답니다. 근데 지금 손님이 이렇게 간절히 배달 원하고 있는데 하겠다 말이지. 그게 아니라. 내가 좀 의실에다 차핑 올리라니까. 야, 그게 아니라 좀 이런 거 하지 말고 좀 다른 거 시키면 해야 되니까. 마지막을 한 번만 딱 해주시오. 진짜 마지막이지. 진짜 마지막 한 번입니다. 그럼 이번에 좀 유효한 걸로 시키면 안 되겠을까? 아이, 이번에는 더 강렬합니다. 어떻게 더 강렬하다고? 체력이 좀 소모될 겁니다. 체력이 소모된다고? 나 이럴 줄 알았는데 아침에 또 깨나게 오른쪽이 또 붙어있더라만. 그냥 얼마나 체력이 소모될까? 저기 짱포이 보이지? 예, 보인다. 당장 달아가서 저거 뭉개버리셔. 무슨 무게나라고? 저 안에 사람이 들어가 살 수 없을 정도로 완전히 깨끗이 철저히 납작하게거든 뚱태내 놓으셔. 야, 아재 이거 좀 너무하세요. 아무 그래도 한평생 같이 산 남편인데 저 짱포 무게놓으면 저 삼촌이 어디 가서 잠까? 뭐시게? 남편이? 남편답게 놀아야 남편이지. 그래도 그렇지. 만능 배달 회사 구호. 손님이 시키면 뭐든지 다 한다. 그럼 뭘 망설이고 있습니까? 앞으로 돌겨! 야, 아이고 어찌니 마살하는데. 삼촌이 또 어째? 이번에 정말 나와야 될 것 같습니다. 어째 그러니? 아고야. 어째? 여기 앉아보면 다 압니다. 앉아서 보면 안다고. 예. 그럼 내 배달 시작하겠습니다. 어? I could be a boy.
후! 무섭다. 야, 저거지. 야, 끝났니? 완전히 끝났습니다. 니 정말 잘한다. 배달 확실하게 하는구나. 감사합니다. 감사 거지 뭐. 니 배달 한 번 더 해야 되겠다. 야, 어째? 내 체력이 다 바닥나고 어서 배달 정말 못하겠다. 전화이다. 2,000원이고 2만원이고 못한다. 야. 이거지. 못한다는데. 니 집에 아버지 있지? 아버지 있지 뭐. 니 생각해봐라. 너네 아버지 사는 집은 누기 와서 이렇게 천천히 가져와서 막 허물해놓고 막 이래놓으면 니 가만히 있게? 누기 무게놨는가? 내가 어디 가만히 있을까? 그게 내 지금 이게 짬포임 이 박사장님 문제인 게 아니라 남자의 자존심 너네 아버지 자존심까지 한 대 싹 박살나다 말다. 내가 어찌면 될까? 남자는 뭐야? 남자가 의리지. 그럼 어떻게 해야 되니? 내 삼촌 시키는 거 다 하면 되지. 야, 네? 지금부터 네 친삼촌이다. 무슨 얘기라고? 조카. 삼촌이. 조카. 소유자네 집 가게 되면 택배를 한 물건이 한 오대기 있을 게다. 나도 봤습니다. 우리 회사 창고 물건보다 더 많습니다. 그래서 당장 달아가서 그래서 막 마서 그래서 싹 박살내서 바깥에 왈왈 다 뒤져버려. 알았습니다. 그래도 조카. 이번 배달은 좀 위험하고 생명의 위험도 감수해야 될 것 같다. 생명의 위험까지? 근데 너무 근심을 하지 말라. 일단 위험하다고 생각하면 걱정 마셔. 내 꼭 임무를 완성하겠습니다. 조카. 우리 버튼이 이렇게 걸쳐있습니다. 죽다서 모서리만 좀 말라댔지. 무슨 가족 사진을 이렇게 행복하게 가서 어째 자꾸 이렇게 싸움하는 거야? 내가 한번 참고야. 삼촌이 어떻게 돼? 반응이 어떻게? 이게 나 좀 있어라. 됐습니다. 아들이 참 잘생겼습니다. 나 닮아. 몇 살인가? 22살이다. 22살. 이제 대학 3학년 게 그놈아 그게 꿈이 법관이 되는 게 꿈이란다. 법관? 야, 대단하구나. 저 삼촌이, 그리고 아재하고 너무 싸우지 마셔. 아재 저래하는 게 다 위로만 그러는 것 같습니다. 알겠습니다. 떠모! 그게 아니라, 가족 사진 돌려주려고 왔어. 아재, 삼촌이 너무 미워하지 마셔. 요즘 세월에 남자를 사는 게 어디 헐습니까? 걔고 빨리 저 짱펑 안에서 집으로 들어오라죠. 저리 바깥에 있다가 입이라도 쫙 돌아가면 아재 고쳐야 하니까.
삼촌이 아재, 난 사실 삼촌의 가족이 정말 부럽습니다. 네, 우리 집안의 이야기를 좀 해달랄까? 내 7살 땐가 아버지 엄마 그 자존심 때문에 둘이 이혼했습니다. 그 후 나는 아버지같이 살게 됐고 2년 전인가 아버지 차 사고로 병원에 누웠습니다. 아버지 내하고 하는 말이 자기 이때까지 제일 후회하는 일이 그때 그 개다이 먹는 자존심 때문에 엄마하고 이혼한 게랍니다. 아까 아들이 꿈이 법관이라 잠깐 나도 꿈이 있었습니다. 내 꿈은 수많은 사람들 앞에서 연극하는 게 됐어. 근데 지금 삼촌, 아세, 좀 그만 자존심 싸움하면 많이 되겠습니까? 그러다가 우리 엄마 아버지처럼 이혼이라도 하게 되면 그땐 아들이 꿈이 다 물거품이 될 게 아닐까. 내 지금 모습처럼. 조그만 포털이 오늘 아무 소리나 했는지 모르겠습니다. 짙어가는 고향의 가을 풍경을 지켜보노라면 동년의 아름다운 추억들이 새록새록 새삼스러워집니다. 훈순시의 박선여 씨는 가을이면 소꿉친구들과 함께 잠자리도 잡고 단풍나무 잎줄기로 줄 당기기도 하던 시절이 그립다면서 노래 해변의 사랑을 요청해왔습니다. 이 밖에 길림성 길림시에 계시는 방디모 씨도 고향에 계시는 부모님한테 항상 많은 도움을 주고 있는 마을 촌민들에게 감사한 마음을 전하고 싶다면서 이 노래를 요청해 왔는데요. 함께 감상하시길 바랍니다. 파도 소리 들려오는 해변에서 너와 나는 운명처럼 만나 모래밭에 새겨놓은 이야기는 아름다운 약속이었지. 푸른 하늘 푸른 바다 푸르른 우리들의 사랑. 푸른 하늘 푸른 바다 푸르른 우리들의 사랑. 햇살이 쏟아지는 해변에서 설레이던 마음은 행복이
변해서 너와 나는 밝은 내일 그리고 모래밭에 남겨놓은 자국들은 변함없는 약속이었지. 푸른 하늘 푸른 바다 부르는 우리들의 사랑. 푸른 하늘 푸른 바다 부르는 우리들의 사랑. 햇살이
불러만 봐도 마음이 따뜻해지는 이름, 바로 고향이 아닌가 싶습니다. 존경하는 부모님이 계시고 아름다운童年 추억이 깃들어 있는 고향은 누구에게나 심신적으로 영원한 안식처이기도 합니다. 고향을 떠나 북경에서 근무하는 리우나 씨는 고향에 계시는 부모님께 문안을 전하면서 노래 당신과 나 함께라면을 요청해 왔습니다. 이 밖에 화룡시의 리림 씨도 연로하신 어머니께서 일교차가 큰 요즘 건강에 유의하시기를 바란다면서 이 노래를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 당신이 나와 함께 바다를 건넌다면 나는 언제나 희망의 도래 되리라. 당신이 나와 함께 거닐 수 있다면 나는 언제나 마음의 꽃이 되리라. 오로지 당신과 함께라면 언제나 찬란한 별빛이 되리라. 당신과 나 함께라면 사랑의 가슴을 타고 당신과 나 함께라면 언제나 불꽃 되리라. 당신과 영원히 함께 가리라. 당신이 나와 함께 노래를 부른다면 나는 언제나 즐거운 무대 되리라. 당신이 나와 함께 일출을 본다면 나는 언제나 축복의 아침 되리라. 오로지 당신과 함께라면 언제나 찬란한 별빛이
당신과 난 영원히 함께 가리라 영원히 함께 새로운 삶을 위해 정든 고향을 떠나 타향에서 분투하시는 모든 분들은 힘들고 지칠 때면 고향에 계시는 부모님을 찾아뵙고 안부 전화라도 자주 드리면서 마음의 여유를 갖고 힐링의 시간을 갖길 바랍니다. 짙어가는 가을정 추석에서 위대한 어머니 조국 생일을 축복하면서 여러분들이 국경절 연휴를 잘 보내시기 바랍니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.